พิ่นว่าใจบ่ใสต่อแก้ว แง่เงาก็บ่ส่อง ใจบ่ใสต่อฆ้อง ตีได้ก็บ่ดัง คันแม่นใจประสงค์แล้ว เมืองแก้วก็ดันฮอด ใจประสงค์ยอดแก้ว ในถ้ำก็ค้นหา มื้อนี้คณะแม่ออกคำ มีจิตใจเป็นบุญเป็นกุศล ได้ตื่นแต่เดิก ลุกแต่เช้านึ่งข้าว จัดแจงสิ่งอันสิมาทำบุญ จากบ้านมาประมาณจัก 30 กว่ากิโลนี่ล่ะ มาวัดป่าบ้านตาด อำเภอเมือง จังหวัดอุดรธานี มาใส่บาตร มาฮอดหมู่เพิ่นก็ถ่าเป็นแถว ยืนถ่าใส่บาตร หลวงพ่อสุธรรมเพิ่นก็นั่งคอยเวลาที่จะรับบาตรจากคณะศรัทธาญาติโยม หลวงพี่ส่งคณะแม่ออกคำลงแล้ว เจ้าของก็เลยเข้ามาข้างศาลาทางใน ศาลาหลังเก่า มากราบไหว้รูปเหมือนขององค์หลวงตามหาบัว ญาณสัมปันโน พระธรรมวิสุทธิมงคล เนี่ย อยู่หม่องเพิ่นเคยนั่งเทศนา หม่องเพิ่นเคยนั่งฉันภัตตาหาร หม่องเพิ่นเคยนั่งรับแขกญาติโยม มื้อนี้ก็ได้มากราบระลึกนึกถึงคุณขององค์หลวงตา ซึ่งเป็นพระอริยสงฆ์แห่งยุคปัจจุบันนี้ เป็นลูกศิษย์ขององค์หลวงปู่มั่น ภูริทัตตมหาเถระ ก็นับว่าเป็นการได้มาเห็นสิ่งอันยอดเยี่ยม เอิ้นว่าทัศนานุตตริยะ การเห็นสิ่งอันยอดเยี่ยมคือเห็นพระตถาคตหรือสาวกขององค์พระตถาคต เฮาได้ระลึกนึกถึงคุณของเพิ่น ก็เอิ้นว่าได้ระลึกนึกถึงสิ่งอันยอดเยี่ยม คืออนุสตานุตตริยะ การระลึกนึกถึงคุณของพระตถาคต หรือสาวกของพระตถาคตนี่แหละ เฮาได้มาพ้อหม่องเพิ่นอยู่ หม่องเคยเพิ่นอยู่อาศัย หม่องเพิ่นเคยนั่ง จิตใจเฮาก็น้อมไป เพื่อความบริสุทธิ์ เพื่อความคลายกำหนัด เพื่อความคลายความโศกความทุกข์ เป็นไปเพื่อกระทำให้แจ้งซึ่งพระนิพพาน ในศาลาข้างบนก็มีแต่ของมงคล อันเป็นการเพิ่มบุญกุศลให้จิตใจของเฮา ผู้ใดมาพบมาเห็น จั่งซี้ก็เป็นอัฐิขององค์หลวงปู่มั่น และของครูบาอาจารย์รูปต่างๆ ที่เพิ่นอัฐิได้แปรเป็นสภาพ นี่ก็หมายถึงว่าเป็นผู้บริสุทธิ์หมดจดจากกิเลส ตัดกิเลสเป็นสมุจเฉทประหารจากขันธสันดาน เข้าสู่แดนพระนิพพานเรียบร้อยแล้ว นับว่าเป็นสุปฏิปันโนสาวกสังโฆ สาวกของพระตถาคตโดยแท้ เมื่อเฮาได้มาเห็นก็เป็นทัศนานุตตริยะ ได้มาเลื่อมใสก็เป็นลาภานุตตริยะ ได้ฟังเทศน์ฟังธรรมจากเพิ่นก็เป็นสวนานุตตริยะ การได้ฟังอันยอดเยี่ยม เสร็จแล้วก็ลงมาที่กุฏิขององค์หลวงตา สถานที่เพิ่นดับขันธวิบาก เข้าสู่แดนพระนิพพาน เป็นวิมุตติธรรม ญาติโยมเข้ามาหลาย เข้ามาในนี่เป็นป่าไม้ ป่าใหญ่ ป่าไม้โบราณแต่เก่าแต่เดิมเขา เอิ้นว่าป่ามหาวัน ป่าไม้ใหญ่ ร่มรื่น อุณหภูมิทางในรู้สึกว่าสิเย็นกว่าอุณหภูมิทางนอก เพราะแวดล้อมไปด้วยต้นไม้ที่ปกคลุมให้ความร่มเย็น เข้ามากราบทางจงกรมของเพิ่น หม่องเพิ่นภาวนาอยู่เป็นสุขในวิหารธรรม นี่แหละพี่น้องเอ้ย ถ้าใจเฮาใสต่อแก้วแล้วมันสิไกลปานใด เฮาก็นำมาพ้อ ก็เลยได้ก้มกราบอภิวาทลงสามเทื่อ ระลึกนึกถึงคุณของเพิ่น สาธุเด้อ